హాయ్ అందరికీ నమస్కారం. వరలక్ష్మి శుక్రవారం రోజు నేను సింపుల్గా చేసుకున్న 3 నైవేద్యాలు విడివిడిగా వీడియో పెడతాను అని చెప్పాను కదా. అందులో ఒకటి చింతపండు పులిహోర. ఈసారి దేశవాళీ బాస్మతి బియ్యంతో చేశాను. బియ్యం ఒకసారి కడుక్కున్న తర్వాత తక్కువలో తక్కువ 2 గంటలు నానబెట్టాలి. 1:2 రేషియోలో నీళ్లు సరిపోతాయి. మీకు ఒక విషయం చెప్పనా, ఈ దేశవాళీ బాస్మతి బియ్యంని కూడా వార్చుకోవచ్చు. దాన్ని కూడా ఆ గంజిని కూడా మనం కలిగా చేసుకోవచ్చు. అయితే అందులో నూనె, ఎలాంటి వేరే పదార్థాలు, ఉప్పు పడకూడదు. ముందు ఒకసారి బాస్మతి రైస్తో నేను బిర్యానీ చేశాను. అప్పుడు ఆ గంజి నీళ్ళని నేను కలిగా చేసి వాడుకున్నాను. కానీ ఈసారి పులిహోర చేసేటప్పుడు నాకు ఉదయం తొందరగా పనులు అయిపోవాలి, వార్చేంత సమయం లేదు. అందుకోసమని ఈసారి వార్చకుండానే అందులో వండేటప్పుడు చూశారు కదా, నెయ్యి కూడా వేశాను. ఈ వీడియోలో నేను చింతపండు పులిహోర కోసం పులుసు ఎలా పెట్టుకోవాలో చూపించలేకపోతున్నాను. ప్రీవియస్ వీడియో లింక్ షేర్ చేస్తాను. పులిహోర కోసం అన్నం చల్లారబెట్టుకోవాల్సి ఉంటుంది. అయితే ఎప్పుడైనా సరే అన్నం వండిన వెంటనే కాకుండా 15 మినిట్స్ టు 30 మినిట్స్ రెస్ట్ టైం ఇచ్చి ఆ తర్వాత అన్నంని చల్లారబెట్టుకోవాలి. చూసారు కదా బాస్మతి బియ్యము. ఎందుకో తెలీదు, ఈసారి అలా చేశాను, మనసుకి అనిపించింది అంతే. బాగా కుదిరింది కదా. అన్నం చల్లారబెట్టేటప్పుడు గమనించారు కదా, అన్నం ఎలా విడివిడిగా పుల్లలు పుల్లలుగా అంటారు కదా, బాగా వచ్చింది. అలా విప్పి పెట్టుకున్న అన్నం చల్లారాలి. ఇక పోపు కోసం పల్లీలు, శనగపప్పు, ఆవాలు, పచ్చిమిర్చి, కరివేపాకు. తరచుగా పోపులలో నేను మునగాకు పొడి వేస్తూ ఉంటాను కదా. చింతపండు పులుసు ప్రిపరేషన్ పోపులో వేసాను మునగాకు పొడి, అందుకోసం ఇక్కడ స్కిప్ చేశాను. ఈ చింతపండు పులుసు ముందు రోజే చేసి పెట్టుకున్నాను. క్వాంటిటీ చూస్తే చాలా అనిపిస్తుంది కదా. ఆ ఒక్క రోజుకి కాకుండా మరో 2-3 సార్లకి కూడా సరిపోయేంతలా చేసి కాసేపు ఎండలో పెట్టుకొని గాజు సీసాలో స్టోర్ చేసుకున్నాను. ఈ పోపులో మెంతి పొడి కూడా వేయలేదు కదా. మునగాకు పొడి పులుసు పోపులో చేశాను అని చెప్పాను కదా, అప్పుడే మెంతి పొడి కూడా సరిపోయేంత వేశాను. ఆ పోపులో ఆవాలు, ఎండుమిరపకాయలు, మెంతి పొడి, మునగాకు పొడి, మిరియాల పొడి, తాటి బెల్లం, ఒక బౌల్లో కొంచెం పులిహోర తీసాను కదా, అది దేవుడి నైవేద్యం కోసం పక్కన పెట్టుకొని తర్వాత బాబుకి కాలేజ్కి పంపించాను బాక్స్లో పెట్టించేసి.